హాయ్ అండి, నమస్తే. నేను మీ అవంతిక. సుహారి వైబ్స్కి స్వాగతం. ఇవాళ మనం గొప్ప వ్యక్తుల గురించి మాట్లాడుకుంటున్నాం కదా. అందులో భానుమతి గారి గురించి ఒక మంచి వీడియో వచ్చిందండి. ఎంత ఆ వీడియో చూస్తే ఎంత ఆనందంగా ఉందంటే, అలాగే మనలో ఎంతో స్ఫూర్తి నింపుతుంది. ఈ తరం వాళ్ళకి పాత యాక్టర్స్ గురించి ఏమి తెలియదు, ఓల్డ్ యాక్టర్స్ గురించి ఏం తెలియదు. కానీ వాళ్ళ జీవిత చరిత్రలో ఎన్ని ఒడిదుడుకులు ఉన్నాయో, వాళ్ళు ఏ స్థాయి నుంచి ఏ స్థాయికి ఎదిగారు అనేది మన జీవితాలకి నాకు తెలిసి ఒక మార్గదర్శకాలు అవుతాయని గట్టి నమ్మకం. మీకు ఆ వీడియో బాగా నచ్చుతుందండి. ఒక్కసారి మా ఛానల్లోకి వెళ్ళి పూర్తి వీడియో ఉంది, ఓపెన్ చేసి చూడండి. లెంత్ ఎక్కువైద్ది, పర్వాలేదు. గొప్ప వ్యక్తుల గురించి తెలుసుకోవడంలో తప్పు లేదండి. అది మన జీవితానికి చాలా ఉపయోగపడుతుంది. దయచేసి ఛానల్ని సబ్స్క్రైబ్ చేయండి, అలాగే సపోర్ట్ చేయండి. వీడియోని పూర్తిగా చూడండి, అందరిని ఆదరించండి.